దగ్గులు అంటికి ఒకదానికొకటి, ఒకదానికొకటి అంటికి అంటుకునిందన్న. మళ్ళా టైలేషను ఆహ్, ఇది ఆవిరిలో ఇంజెక్షన్‌లేసినాన్న అన్నీ క్యూర్ అయినాయన్న. ఇప్పటికి 3 డోసులు ఇచ్చినాంగా 2 డోసులు ఇవ్వమంటావన్న. ప్రస్తుతానికైతే ఏది తగ్గలేదన్న. బాగా హ్యాపీగా మేస్తా ఉన్నాయన్న. టైలేషను ఆవిరిలో ఇచ్చి మళ్ళా మీరిచ్చిన ఇది మల్టీవిటమిన్ ఉంది కదన్నా! అది ఇచ్చి ఒక పూట కాల్షియం, ఒక పూట మల్టీవిటమిన్ తాపుతొచ్చినాన్న డైలీ. ఇంగ ఈ మెడిసిన్ ఆపేసిన తర్వాత ఒక 5 రోజులు ఇది మీరిచ్చింది లివర్ టానిక్ ఉంది తాపమంటావా అన్న? చాలా సూపర్ అన్న. బాగున్నాయన్న. మీరు చాలా సహాయం చేశారన్న. చాలా సహాయం చేశారన్న. ఇంటికి అంటుకుండేసి దగ్గు చీముడు గారేదన్న, ముక్కు చీముడు గారేది, దగ్గు చాలా ఎక్కువైపోయిందన్న. మీరిచ్చిన ట్రీట్మెంట్ సూపర్ అన్న. అన్నీ కోలుకునేసినాయన్న. నేనేం భయపడిపోయినానన్న. ఒకదానికొకటి, ఒకదానికొకటి నైట్ అన్నీ తగ్గేది, పొగులు తగ్గేది, మేకంతా శివుడి గాని తలకాయ కిందికి పెట్టుకొని చీమలాగా అయిపోయిందన్న. థాంక్ యూ అన్న.